안녕하세요. 턱하면 안민이지 안민 원장입니다. 요즘 이제 코골이 때문에 잠을 설치시고 고민인 분들이 좀 많으신 것 같아요. 저희 유튜브 댓글에도 그렇고 저희 병원에서 문의 주시는 분도 많고요. 코골이가 심해지면 수면무호흡증까지 같이 유발돼서 고혈압 혹은 급사 같은 생명을 위협할 수 있는 질환까지 발전될 수 있는 것 알고 계셨나요? 오늘은 코골이와 수면무호흡 그리고 그 치료 방법과 순서 이제 이런 것들에 대해서 한번 살펴볼 건데요. 첫 번째로 코골이의 원인이 무엇인지 한번 살펴볼게요. 코골이의 원인은 매우 간단한데 당연히 살이 찌면 기도의 공간이 좁아지겠죠? 그러니까 이제 코골이가 발생할 수가 있고요. 그리고 무턱인 분들은 턱이 이렇게 뒤로 처져 있기 때문에 이 골격 구조상 기도 부분이 좁아지게 되기 때문에 코골이가 생길 수가 있고, 술을 드시게 되면은 우리 근육들이 전체적으로 이완이 되고 처지게 되면서 코골이가 심해질 수가 있어요. 이와 같이 정말 다양한 원인이 있을 수 있지만 결국에는 이 기도를 좁아지게 만드는 원인들이 이제 코골이를 만들 수 있다. 코골이가 더 심해지면 수면무호흡이라고 보시면 될 것 같아요. 그래서 여기 그 그림을 한번 보시면 목구멍 쪽에 이렇게 공기가 지나가는 길이 있어요. 이런 부분이 떨리면은 코골이, 여기에 떨리다가 막히면 수면무호흡이라고 보시면 됩니다. 쉽게 생각해서 코골이가 더 심해지면 수면무호흡이다 라고 보시면 되겠고요. 그러면 세 번째로 수면 환경과의 관계를 한번 살펴볼게요. 똑바로 누워서 주무시면은 중력에 의해서 턱과 혀가 전체적으로 뒤로 밀리겠죠? 그러면 아까 보여드린 이런 기도가 좁아지면서 수면무호흡이 당연히 발생할 수가 있어요. 엎드려 자거나 이제 옆으로 누워서 주무시게 되면 결국 혀와 턱의 위치 변화를 인해서 기도가 열리면서 수면무호흡이 발생이 적어진다 라고 보시면 될 것 같아요. 네 번째로 재미있는 질문을 받은 적이 있는데 잠버릇이 심하면 수면무호흡이 생기나요? 라는 질문을 받은 적이 있어요. 실제로 이갈이와 수면무호흡이 매우 밀접한 관계를 가지고 있다는 연구들이 최근 많이 밝혀지고 있습니다. 그러니까 예를 들어서 수면무호흡이라는 게 생겨서 여기 기도가 탁 막히니까 우리 뇌에서 이거를 열기 위해서 턱을 움직이는 과정에 이갈이가 나타난다 라고 이제 주장하시는 분들이 있고, 어느 정도는 타당한 증거들이 좀 쌓이고 있다고 봅니다. 실제로 수면무호흡이 심하면 심할수록 산소 포화도 자체가 떨어져요. 우리 몸의 산소 포화도가 떨어지면 뇌에 공급되는 산소도 적어지고요. 우리 건강에 좀 심각한 문제를 일으킬 수가 있습니다. 일반적으로 이제 코골이와 수면무호흡을 치료하는 방법에 대해서 설명을 드릴 건데, 중간 정도 심각한 정도의 수면무호흡은 저희가 이제 그 구강내 장치 치료를 많이 권해드리고 있기도 해요. 이제 여기 화면을 보시면 여기 보시면은 우리 숨구멍이 많이 넓어진 것을 확연히 볼 수가 있죠. 장치를 끼고 있는 동안에 턱을 앞으로 이렇게 빼주면 여기 붙어있는 여러 가지 근육들이 딸려오게 되고요. 그러면 혀도 앞으로 끌려 나오면서 기도가 좀 넓어지게 됩니다. 이런 것들을 통해서 우리가 뭐 수술을 하거나 살을 빼는 게 좀 힘드신 분들, 이런 분들은 턱을 앞으로 약간 전진시켜주는 이제 구강내 장치라는 것을 활용하기도 합니다. 중등도 이상으로 심하시고 이런 분들은 양압기라는 것을 이제 사용하고 있어요. 좁아지지 않도록 공기를 계속 불어넣어 준다고 보시면 될 것 같아요. 이런 것들로도 잘 안 되거나 혹은 뭐 구강내 장치, 양압기 다 적응을 못 하시는데 수면무호흡이 심하시는 분들은 양압수술까지도 고려할 수 있게 됩니다. 코골이에 대해서 이제 치료를 생각하시기 전에 우선적으로 이제 뭐 살을 빼거나 여러 가지 해보시는 것들은 정말 도움이 될 것 같고요. 그리고 저희 채널은 이제 턱관절이나 이갈이에 대해서 정리해 놓은 영상도 준비해 놓고 있으니까요. 관심 있으신 분들은 저희 채널 방문하셔가지고 여러 영상들 참고해 주시면 좋을 것 같습니다. 그러면 다음 시간에도 재밌고 유익한 정보로 찾아뵙도록 하겠습니다. 궁금한 점이 있으면 언제든 아래 여기 댓글 남겨주시고, 이번 영상이 유익하셨다면 좋아요와 구독 부탁드리겠습니다. 네, 시청해주셔서 감사합니다. 네, 감사합니다.